오늘 개인전 준비에 많은 수고해주신 그리고 여기 장소를 제공해주신 노덕일 중국문화원 원장님 잘해주셨습니다. 감사합니다. 예, 인사드리겠습니다. 인사 부탁드리겠습니다. 됐네요? 예, 인사드리겠습니다. 영보입니다. 인사드리겠습니다. 원장님 잘해주셨습니다. 좋습니다. 잘되겠습니다. 예, 고모님 잘해주셨습니다. 다음은 작가 소개인데요. 작가 소개에 앞서서 먼저 가족 소개 먼저 드리겠습니다. 예. 학력은 모건대학교 미술대학 1회를 졸업하셨고 계명대 교육대학원 졸업하셨습니다. 그리고 경천중학교와 한국주택공사 기술연구소 감사합니다. 박구목 선생님이 많이 도와주셔서 친구들이 또 물신양면으로 많이 도와주셔서 오늘에까지 왔습니다. 큰딸 예진이가 저한테 칼라 색종이를 주면서 이걸 작업을 가위하고 주면서 작업을 새로운 방법으로 해보라. 사실 해보니까 굉장히 어렵더라고요. 열심히 살면서 장애를 극복하고 새로운 바람 소리가 들릴 때까지 한번 열심히 해보겠습니다. 감사합니다. 네, 감사합니다. 처음에는 상태가 너무 좋아지셨어요. 그래서 고별자들이 아닌 새로운 이제 작품 세계를 이제 또 시작하실 것 같습니다. 여러분 감사합니다. 뵙게 돼서 더 반갑습니다. 명모회가 명절날 봉은산을 가는 그 회라고 합니다. 그래서 그걸 줄여서 명모회. 불편할 때는 얘기를 합니다. 저놈 이놈 더 나갔으면 이 새끼 저 새끼도 합니다. 근데 민동희 선생님한테 그런 말을 들어보지 못했습니다. 이렇게 모신 것은 그동안의 끈끈한 언젠가처럼 이런 얘기 들었습니다. 대전에 수채화 대가 한 분이 계시니 그분 찾아가서 그분께 배워라. 훌륭한 민동희 선생님 오늘 이야기에 이렇게 훌륭한 이야기를 만나시고 이렇게 많은 분이 오셔서 하는 정말 감사합니다. 욕심은 민동희 선생님이 이 전이 마지막이 아니고 더 할 수 있는 힘을 줄 수 있도록 여러분 다 함께 빌어주시기 바랍니다. 네, 감사합니다. 늘 우리 곁에 있으신 분이 이렇게 큰 전시회를 하고 이렇게 성황리에 할 수 있다는 것은 민동기 선생님이 그동안 수채화에 보여주신 것도 많고 늘 있는 사람이라 몰랐는데 여기 와서 보니까 굉장히 큰 대가이신 것 같습니다. 이어서 또 특별한 축사 요청드리겠습니다. 민동기 선생님이 중학교 1학년 시절에 이 미술을 시작할 수 있게 권유해 주신 은사시기도 한 신영국 선생님. 민동기 선생님 어렸을 때 제가 지도했던 은사입니다. 수채화만 했다고 해서 화가 난 이야기입니다. 오히려 더 유화보다 다른 세계보다 더 중요한 발판이 될 수도 있습니다. 예술의 세계는 영원한 세계이기 때문에 우리 민동기 선생님이 겪어온 하나의 세계가 앞으로의 발판이 되지 않을까 하는 생각이 듭니다. 아주 부지런하고 다른 사람보다 더 일찍 나와서 미술실을 청소하고 깎아머리 기억중이었는데 어느덧 60여 년이 가까운 세월을 넘어 같이 늙어가고 있습니다. 그 시절 배웠던 수채화를 지금껏 놓치지 않고 혼신을 다해 작품 속에는 감동이 있고 그리고 독특한 매력이 있고 작가의 깨어있는 것이 있습니다. 그 순수함과 자존감을 잃지 않고 노력하며 세워온 하나하나의 작품에 박수를 보냅니다. 어려운 겨울을 견뎌냈듯이
따뜻한 봄빛을 담은 이번 전시를 통해 기쁨의 날 열리기를 진심으로 바랍니다. 민동기 힘내기 바랍니다. 너무 경과가 좋아지셔서 그 말씀드려도 될 것 같습니다. 우리가 친구로서 그냥 어떻게 보고만 있냐라고 하면서 마지막 공연 전시회를 하려고 한다. 그 중심에는 고등학교 친구, 아까 명부회라고 했는데 그 명부회가 중심이 돼서 해보려고 한다. 이런 일을 가지고 들었어요. 깜짝 놀랐습니다. 이렇게 아름다운 모습이 있나. 조만간에 그걸 꼭 해보고 하시기 바라고. 또한 우리 명부회 친구분들 그 우정 끊지 않고 영원하시길 기원하겠습니다. 감사합니다. 저를 이 자리에 이렇게 수배한 것은 우리 민화백하고 곡차를 나누면서 인생을 이야기했었어요. 인생의 흐름을 민화백님의 터치로 이렇게 좋은 작품이 탄생했다고 이 사람을 비롯해서 친구들에게 감사 인사드립니다. 감사합니다. 그리고 우리 가족들에게도 너무나 감사합니다. 고맙습니다. 민화백님의 이게 고별령이 아니고 여러분들의 응원이 있으면 아마 다시 나올 겁니다. 여러분 정말 격려의 박수 한번 부탁드리겠습니다. 감사합니다. 고맙습니다. 안녕하세요. 여러분 반갑습니다. 민 작가는 자신보다 늘 남을 챙기는 이런 따뜻한 마음을 갖고 있고 뿐만 아니라 우리 대전에서 수채화의 저변학들을 위해서 많은 노력을 했고 또 발전을 위해서 누구보다도 큰 역할을 해왔습니다. 건강을 회복해서 그동안에 해왔던 것처럼 열심히 작업도 하고 사람도 만나고 이렇게 했으면 좋겠습니다. 명부회는 이제 명절날 금은산에서 왔다는 모임이라고 소개하셨는데 명절날 남자들 집에 있으면은 그 부인들이 음식하는데 자꾸 집어먹고 혼났는데 집에 있지 말고 나와서 사례하자. 이구동성을 하는 이야기가 아까 이렇게 원장님 할머니 말씀하신 것 같이 참 민동기는 사랑이나 같이 이야기해서는 마땅치 않은데 그때 민동기가 조평사에 다녔습니다. 그래서 퇴근해서 이제 화실을 했었는데 11시 넘어서 가죠. 가면은 제 생각이어가지고 삼겹살에 반찬 다 파져야지 준비해가지고 그때 12시, 1시까지 이렇게 꼭 대답을 이렇게 다시 한번 아까 민동기 화백 이야기대로 진짜 베토벤이 더 오히려 장애 있는 다음에 크게 작품이 나왔듯이 바람소리가 상탄을 기대를 하면서 참 용기 있게 그런 이야기를 할 수 있다는 것들이 오늘 이 자리에 큰 소득이 아닌가 생각이 듭니다. 다시 한번 힘내시고 오늘 여러분들 감사합니다. 감사합니다. 되도록이면 좀 많이 서주세요. 예. 가운데로 좀 몰아서 서주시겠어요? 가운데 분들 더. 자, 자리 정돈해 주시고, 사진 찍겠습니다. 파트 한번 해주세요. 손가락 파트. 앞으로 알아주시고요. 건배제의 요청드리겠습니다. 그리고 다른 분들은 여기 있도록 좀 준비 부탁드리겠습니다. 바로 건배제의 이렇게 들어가겠습니다. 가족분들 다 들어오세요. 다 들어오세요. 우리 산림 어르신 저기 진행하겠습니다. 먼저 특별히 건배제의 요청드릴게요. 사도원 어르신인 장창호 선생님 함께. 저는 장차호입니다. 저희 아버님이세요. 시아버님. 어르신 수고하십니다. 축하드립니다. 건배 제의 드리겠습니다. 바람 소리 건강하세요. 민동기 화이팅! 감사합니다. 그림 친구 김용길 선생님 어디 계세요? 앞으로 좀 나와주세요. 예, 준비하는 과정에서 김용길 선생님께 꼭 건배제의 듣고 싶다고. 예. 제가 드숑 하면 여러분들은 마숑 이렇게 프랑스어로 말씀해 주세요. 민동기 선생님이 평소에 쓰시던
응원입니다. 여러분 근시홍! 네, 감사합니다. 우리 민중기 선생님 건강하시죠? 민동기 화백의 건강의 회복을 위하여! 감사합니다. 예, 감사합니다. 여기 바람소리는 정령 무엇인가요? 민둥기 화백은 정령 누구인가요? 제가 어젯밤에 구글 AI 제미나이에서 검색을 해봤습니다. 전국구가 아니라 국제적인 작가로 검색이 되더라고요. 수채화를 주로 그리는 화가로 알려져 있고 2021년 8월 바람소리 완이라는 제목으로 개인전을 개최했으며 오늘 4월 초에 고별전을 앞두고 있지만 앞으로 새로운 바람소리라는 작품전을 우리 민동기 작가가 선언했듯이 다시 열릴 것을 기약합니다. 아름다운 시간에 함께했던 마라톤을 하는 신창엽이라고 합니다. 어느 날 춘천 마라톤에 뛰다 보니까 제 앞에서 민동기 화백이 뛰고 있는 거예요. 대전 화실에서부터 공군 사관학교까지 그 먼 40몇 킬로를 배낭 하나를 메고 달려갔다 왔다고 저한테 자랑을 하더라고요. 이렇게 젊었던 시절에 체력 왕성했던 민동기 화백이 다시 버튼이 활력을 되찾아서 작품소리 새로운 바람소리라는 작품전을 열기를 기약하면서 건배 세회를 하도록 하겠습니다. 멋진 당신 민동기 다시 하겠습니다. 멋진 당신 민동기 다시 한번 하겠습니다. 멋진 당신 민동기 작가와의 만남은 저는 한 고등학교 시절에 수채화반에서 그림을 그릴 무렵 제가 있던 화실에서 같이 지냈던 오랜 추억의 작가입니다. 그 이후로 문화원에 인연이 돼서 오랫동안 생활하면서 경고를 지내서 이렇게 좋은 기회를 가져가지고 전시를 하셔서 너무 반갑게 생각하고 앞으로도 더 열심히 더 건강하게 활동하기를 기대하며 제가 화연전 원로작가의 회장으로서 큰 축하의 말씀을 드립니다. 감사합니다. 이번에 참 민동기 화백이 건강도 좋지 않은 가운데 이렇게 바람을 투로 기획해서 저희 친구들과 함께 또 박도목 그 위원장과 함께 해서 참 뜻깊은 자리를 마련했는데 생각보다 많은 선생님들이 오셔가지고 참 너무 감사하고 고맙습니다. 앞으로 민동기 선생님이 건강이 회복이 돼서 바람소리 3가 꼭 있었으면 하는 바람으로 마무리하겠습니다. 감사합니다. 오늘 민동기 선생 전시회를 좋은 장소에 하게 돼서 평생 그의 작품을 다 모아서 의미 있게 전시를 하는데 오게 돼서 참 반갑고 고맙습니다. 대전 미술계에서 수채화의 새로운 장르를 펼친 그의 전시가 모든 분들과 더불어 축하한다는 의미가 좀 있는 것 같습니다. 오늘 그 바람소리 개인전에 초대받았는데 고별전이라는 말씀이 있어가지고 고별은 말도 안 된다. 고별은 다시 만나는 약속인데 다시 만나기보다는 고별 3를 시작하는 바람소리 3전을 다시 기획하는 것이 좋겠다라고 생각이 듭니다. 반갑습니다. 대전에서 이렇게 훌륭하신 작가님 전시에 오게 돼서 너무 영광입니다. 여기 대전에 원로 작가님들이 이렇게 대전을 이끌어주시고 대전 미술 발전에 힘써주신 것이 여기서 한눈에 보이는 듯합니다. 여러분들께 너무 감사드리고요. 이런 분들의 뜻을 이어서 저희들도 열심히 노력해서 대전 미술 발전에 기여하겠습니다. 이상입니다.
예준이 아빠 집에도 갔잖아. 며칠 전에 되는 것이 새로운 바람 소리 화이팅!